గణపతి దేవన మా పూజోత్తర దగ్గవదు శ్రీమిడు వెంకటరమణ దేవుడు కాశీవత్తున్నారు పాశానమూర్తి నా ధర్మోత్తర దగ్గవదు ఆదివారి నాకు దుర్గమ్మన పాదనోపతుంది అలమతి బ్రహ్మరే గంభీర్లే వందనే మల్తుంది ఎడవలొట్టు నెలాతి శక్తులే మాయదా బేటుకరుదు కాలాది పోండు వర్షాది పోండు కాలాది వత్తిండు అక్కాల పోండు నంక శుభకాల వత్తిన చిత్తి సందర్భుడు దేవేరు దాయి మాయ కొన్ని బుద్ధివంతిక ప్రకారవాదు వార్షికత సేవను మాయ బండార సంతోషవర్ణం చిత్తిన సందర్భ విత్తు స్వామినప్పని తీర్థ భూమి తానప్ప గ్రాముడు గ్రామదేవరిని దుమ్ము దిగొందు మరకట్ట మాదేవి కొల్లూరు ముఖాంబికెన బాధను పతొందు ఎడవలుడు నెలాతి శక్తులే మాయదా బేటు మూల పీఠ ధరాపును గుడొందు మాయోడుల్లే